운동하고 나서도 먹고 여행 갈 때도 챙겨가고 다른 쫀득이하고 달리 고급 쫀득이야. 뭐야. 단짠 맥주 안주 최고지. 아 맛있다. 야 진짜 구수해. 진짜 맛있다. 다른 쫀득이하고 확실히 다르네. 적당하게 짜고 맛있네. 구수하네. 우와 진짜 쫀득이 색깔이 나와야 돼 그지? 우와 후라이팬에 진짜 맛있다. 이렇게 구워 먹어야 맛있는 거지. 야 됐어. 야 한 잔 먹자. 와 맥주 안주로 진짜 쫀득이 너무 괜찮네. 저는 후라이팬에 굽는 게 제일 맛있네. 자연 바라기 소금 쫀득이 강추 같이 살래요? 프루 대신 선택한 소금 쫀득이 유치원 갈 때 하나씩 챙겨갑니다.